พ่อภูแม่เพิ่ง เดือดกลางไลฟ์สด เกิดอีหยังขึ้นในค่ำคืนที่ผ่านมานี่ บ่เคยเห็นแม่เพิ่งพ่อภูเดือดขนาดนี้มาก่อน สบายดี FC แฟนคลับทุกๆคน มาพบมาพ้อกับเจบ่าวลาวอีกแล้ว มาในคลิปนี้ก็ต้องใส่เสื้อกันหนาวแบบนี้เอาไว้ มันจึงจะอยู่ได้ ปัจจุบันนี้คือเย็นมือเย็นเท้า แบบเย็นแบบจ้อยๆ เย็นเข้ากระดูกพู้นแหละ ท่านผู้ชม FC แฟนคลับ ฝนตกมาหนึ่งมื้อ มันก็เฮ็ดให้เย็นแบบนี้อีกไปเป็นเดือนพู้นแหละ ท่านผู้ชม FC แฟนคลับ มาพบมาพ้อกันเช้านี้ก็ ถ้าผู้ใดติดตามเบิ่งการไลฟ์สดของน้องธิดาลาวกับบ่าวภูศรีวิไลมื้อวานนี้ก็จะได้เห็นเหตุการณ์ที่มันเกิดขึ้น ต้องได้หยุดกลางไลฟ์ มาตอบคอมเมนต์นี่ซะก่อน มากล่าวตักเตือนคอมเมนต์นี่ซะก่อนเนาะ แล้วคอมเมนต์นี่น่ะ เฮาได้ฮู้ความลับจากแม่เพิ่ง ที่ผ่านมานี่คอมเมนต์นี่น่ะ คนคนนี้นี่น่ะ พยายามเข้าไปก่อกวนทุกช่องทางของครอบครัวศรีวิไล บ่แม่นแต่เฉพาะทุกช่องทางของครอบครัวศรีวิไลได้ ก็ยังไปเข้าหาหลายซอกหลายช่อง YouTube ต่างๆ ที่เฮ็ดข่าวเกี่ยวกับน้องธิดาลาว คือคอมเมนต์ส่วนใหญ่แล้วจะเป็นการดูหมิ่นดูถูก ด้อยค่าศิลปิน ด้อยค่าน้องธิดาลาว บอกว่าฮ้องเพลงบ่ม่วน บอกว่าคนหน้าตาบ่ดี คนหน้าตาบ่งาม คนแบบนี้ก็พากันยกยอปอปั้น ฮ้องเพลงก็บ่ม่วนจักดี แนวนี้แนวนั้น ซึ่งเหตุการณ์นี้บ่ได้เกิดขึ้นเป็นครั้งแรก มันเกิดขึ้นครั้งหนึ่งแล้ว จนเฮ็ดให้พ่อภูก็เดือดเทื่อนึงเนาะ แล้วต่อมามันก็มีหลายหลายคน แต่ว่าคนคนนี้เป็นบุคคลที่พิเศษแหน่จักหน่อยหนึ่ง คือมันไปทุกคลิปของธิดาลาวนะ ทุกคลิปที่มีน้องธิดาลาว คือมันจะเสือกไปตลอด คนคนอื่นเขาก็มีว่า แนวนั้นเด้อ แนวนี้เด้อ ครั้งนี้ฮ้องเพลงม่วนกว่าเก่า ครั้งนี้คือว่าหน้าตาสะสวยขึ้น แต่งตัวดี แต่ว่าคนคนนี้ คันกรณีว่าวิพากษ์วิจารณ์ ตำหนิติชมแบบโกงไปโกงมา ก็สิบ่เป็นหยังดอก แต่ว่าอันนี้มันบ่แม่นวิพากษ์วิจารณ์ มันบ่แม่นตำหนิติชมน่ะ คือมันดูหมิ่น ดูถูก ดูแคลนศิลปิน คันว่าเจ้าไปคอมเมนต์แบบตำหนิติชมธรรมดาน่ะ พ่อภูแม่เพิ่งเขาบ่ออกมาดอก เขาบ่ตอบโต้ขนาดนี้ดอก จนพ่อภูว่าอย่ามากวนตีน คือว่าได้ยินคำหนึ่ง โอ้ย คือน้ำนิ่งไหลลึกเด้ มันแตกต่างจากเจบ่าวลาวเป็นคนเว้าโป๊กโป๊กโป๊กแบบนี้น่ะ เวลาเกิดปัญหามาน่ะ จะบ่ค่อยเว้านักเว้าหน่วงมัน แต่ถ้าน้ำนิ่งไหลลึกคือพ่อภูนี่จะบ่ค่อยเว้า แต่ถ้าได้เว้ามาบาดใด ผู้ฟังนี่ ตกตังแบหงายตึ้งบาดเดียวแหละ ผู้ที่ถืกกันแล้วเว้าใส่คืนนี่น่ะท่านผู้ชม เพราะฉะนั้นแล้ว พ่อภูแม่เพิ่งก็เรียกร้องให้ FC แฟนคลับ เจอบักใดก็ตบหัวมันลงบักนั้น อย่าให้มันได้ผุดได้เกิดคนแบบนี้หั่นน่ะ รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อนกลางไลฟ์ แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆกันเลย เป็นดราม่าเกิดขึ้น ส่องก่อนเด้อ นะ ส่องก่อนเด้อ นะครับ แม่นผู้ใดล่ะมาหา มาหาอยากได้พรแต่หัว มิฉะนั้นนะครับ ขอร้องนะครับ อย่าเข้ามานะครับ ถ้าคุณไม่ชอบก็ออกไปนะครับ ถ้าไม่ชอบก็ออกไป อย่าเข้ามาอยู่ตรงนี้ ที่นี่เขามีแต่ความสุขกันนะครับ วันนี้เรามีแต่รอยยิ้ม เราจะไม่มีประเด็นอะไรก็ตามที่มันจะทำลายความรู้สึกของคนอื่น คุณจงจำไว้ว่าถ้าคุณเป็นผู้ใหญ่พอนะ คุณอย่าทำลายความรู้สึกคนอื่น อย่าล้อเล่นกับความรู้สึกคนอื่นนะ ถ้าคุณเก่งจริงคุณก็ไปทำเองนะครับ อย่ามานั่งฟังเขา เขาจะร้องดีหรือไม่ดีเรื่องของเขานะครับ ขอให้รู้ไว้ว่าบ้านศรีวิไลไม่เคยยอมใครนะ ข้อยสิบอกให้ เดี๋ยวเซตนี่ข้อยย่านเจ้าถืกถล่มอย่างหนักอยู่ มาทางไหน ข้อยสิบอกให้ มาช่องไหน มานี่แหละ ช่อง YouTube เหรอ เดี๋ยวข้อยสิไปนำหาเจ้า ครับ เดี๋ยวเจ้าสิเจอบ้านศรีวิไลนำถล่มเจ้า เจ้าสิบ่มีหม่องอยู่นะ ข้อยสิบอก เนี่ยเพิ่นบอกว่าบล็อกไปครับ หมาตัวใดที่มันบ่มักก็ออกไปครับ แม่น อ่านคอมเมนต์เด้อ ข้อยบ่ได้ว่าเจ้าเป็นหมาเด้อ เจ้าอย่าคิดว่าเจ้าเป็นหมาเด้ ข้อยอ่านซื่อๆ ก็ หมานี่ เราก็ไม่มีอะไรหรอกครับ เราก็ไม่มีอะไร เราก็มีแต่ความสุขนะ เราสร้างแต่ความสุข อ่านให้ฟัง ให้ทุกคนนะครับ สร้างแต่ความสุข ถ้าใครไม่ชอบอย่าเข้ามานะครับ ให้เลื่อนผ่าน ไม่ชอบก็เลื่อนผ่านนะครับ อย่ามาอยู่ อย่ามาฟังครับ มันเสียประสาทหู อ๋อ นะ ชื่อพอลล่าใช่ไหม ไม่ใช่ ไม่ใช่ เหรอ ไม่ใช่ครับ มันจะมีคนหนึ่งอ่ะที่ชื่อพอลล่าอะไรเนี่ย สักอย่างนี่แหละ ที่จะชอบเม้นทุกคลิป แล้วก็ไปทุกช่อง แล้วก็จะบูลลี่ธิดาทุกช่องด้วย ก็ไม่รู้ว่าเขาเป็นอะไร เรา อิจฉาเหรอครับ ก็ไม่อยากจะพูดอะไรมากนะคะ คือคุณเป็นผู้ใหญ่แล้ว การที่คุณบูลลี่เด็กหรือว่าบูลลี่ทีมงาน ถือว่าคุณไม่มีวุฒิภาวะนะ ต่างๆ นานา นะคะ มันไม่ได้แสดงว่าคุณเก่งหรือน่ารัก หรือว่าแสดงความรู้อะไรของคุณ อย่าทำต่อนะคะ เพราะว่าของเราก็พร้อมจะสับๆๆ เหมือนกันนะคะ ครับ เห็นหน้าตาหล่อๆ จังซี่ก็เอาจริงนี่ บอกให้ย่ามเอาจริงก็ได้นะครับเนาะ เอ้า ไม่มีอะไรแล้ว เราจะสนุกกันต่อนะ ร้องเพลงต่อค่ะ ร้องเพลงต่อ นะครับ ขอบคุณทุกคนนะครับ ฝากบ้านศรีวิไลเฮาเด้อนะครับ ทุกคนนะครับ ถ้าเป็นหูเป็นตาช่วยกัน ถ้าเห็นแบบนี้ เฮาเข้าไปจัดการมันซอยกันครับ เข้าไปเตือนมันแน่เนาะ อย่าให้มันเข้ามารุกรานบ้านเรา อย่าเป็น จะเป็นเขมรนะครับ อย่าไปเป็นเขมร เฮาคนไทยจัดการมันออกไปเนาะ นะครับ อ่ะ ฟังลำฟังเพลง อันนี้คือเหตุการณ์มันเกิดขึ้นสดๆ ในขณะที่ไลฟ์สด เห็นบ่ล่ะ ได้หยุดได้เบรก แม่เพิ่งจนได้กระโดดเข้ามาในกล้อง พ่อผู้เป็นผู้เห็นบ่ หรือว่าผู้ใดเป็นผู้อ่านเนี่ย พ่อผู้ก็ของขึ้น ได้กำลังฮ้องเพลงให้ฟังม่วนๆ อยู่นะ ผู้ชมก็บ่แม่นน้อยๆ เมื่อวานนี้ก็เกือบทะลุ 300 บ่ แม่เพิ่งก็เลยเข้ามาแจมเนาะ มันจะมีประมาณสองสามคนนี่แหละ อันมื้อวานนี่เป็นอีกผู้หนึ่ง แล้วแม่เพิ่งก็มาเว้าว่ามันมีอีกผู้หนึ่งที่ไปหมดทุกช่องทางคือกัน โอ้ย คนแบบนี้เป็นหยังมันต้อง มันคนคือขวางโลกว่ะ พ่อผู้ก็เว้าชัดเจนแล้วว่าคันบ่มักเจ้าก็เลื่อนผ่าน คันบ่มักเจ้าก็หนีไปไกลๆ อย่าสู่เข้ามาติหลัง บ่มักแต่ดันเสือกเข้ามา เสือกเข้ามาแล้ว ตัวเองบ่มัก มันก็บ่พอใจในการแสดงของเขาอยู่แล้ว ปากก็เลยคัน คือเขาเอาบอนยัดปากนี่เด้ ปกติอยู่ทางฝั่งลาวนี่ คันคนที่เสียชีวิตไปโดยบ่ฮู้สาเหตุ คันถ้าว่าสงสัยคนอื่น คนอื่นเป็นคนกระทำให้เสียชีวิต เขาจะเอาบอนคันนี่มายัดใส่ปาก แล้วปากมันก็จะคัน ยัดใส่ปาก ซากผีตุยหั้นน่ะ แล้วปากของผู้ที่ไปกระทำให้คนนั้นตุย ก็จะคันยอบๆ แยบๆ อยู่แหละ ก็สบายอยู่แหละ ก็เลยเฮ็ดให้สาเหตุที่เจ้าหน้าที่ตำรวจนำจับได้ผู้ที่ทำร้ายคนอื่น อันผู้นี้ก็คือกันแหละ คือสิแม่นถืกบอนเขายัดปากมา ก็เลยว่าคันแยบๆ เห็นน้องธิดาลาวโผล่อยู่ช่องใดก็เข้าไปติดตาม ไปรังควานช่องนั้น ไปวิพากษ์วิจารณ์แบบเกินขอบเขต มันบ่แม่นวิพากษ์วิจารณ์ คือเขาเอิ้นว่าใส่ร้ายป้ายสี คือดูหมิ่นดูถูกดูแคลนน้องธิดาลาว เว้าตามซื่อเป็นแนวนี้ซะ เอ้า คลิปนี้ก็เอาความเดือดดาลมื้อคืนนี้มาฝากมาต้อนกันตอนเช้าๆ FC แฟนคลับ ผู้ใดเห็นแล้วก็ให้ยกโป้มา ผู้ใดยังบ่ทันเห็นข้อมูลข่าวสารตัวนี้ก็ให้กดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปแบบนี้อีกต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี